สบายดีพี่น้อง กล่าวทักทายสบายดีสวัสดีเอฟซีสู่ผู้สู่คนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอัน มื้อนี้มาอันนั้นพี่น้อง โฆษณาขายหน่อยกูล่ะ มาเกี่ยวข้าวซอยอ้ายดอนเนาะ แล้วก็เลยพากันออกมาแวะซื้อน้ำอ้อย อยู่บ้านโคกพี่น้อง เกี่ยวข้าวซอยอ้ายดอนอยู่หน้าในเนาะ ตอนนี้มาซื้อกับน้องอาม บ่ยกมือก็ได้ มันสิเหีย เฮามาซื้ออันหกจอก ขอบใจลูก ขอบใจ ขอบใจคือกันเด้อ ขอบใจคือกัน เราอันแม่เราแถมเนาะ แถมให้จอกหนึ่ง เฮาซื้อหกจอก จอกละ 15,000 กีบ แถมจอกหนึ่งก็เป็นเจ็ด เดี๋ยวเฮาสิซื้อไปให้ทีมงานเนาะ พากันออกมาอันนั้นแหละพี่น้อง อ่ะ ถือได้บ่ ตัวนี้ ของกูใส่บักนาว ออกมาเกี่ยวข้าวหลายคน ให้มันฮอดอันนี้ได้เฮ้ย ความบ่ได้ได้ไป เดี๋ยวเฮาเดินทางไปหน้าอ้ายดอนเนาะ เดี๋ยวเฮาขี่รถไปหน้าอ้ายดอน เฮามาซื้ออยู่โนนสวรรค์บ้านโคก ปัดทิโท ทางลง กูย้าน โอ้ แหงบอกว่ามัน กูย้านพาบักติ๋วอันนี้คว่ำอยู่หรอก อยู่บนขับรถเด้อ เด้อ บ่ได้ขึ้นอยู่กับคนถือเนาะ ว้าว พี่น้องเอ้ย หนทาง ฮะ ก็เสร็จ เสร็จ เสร็จครับ พากันอันนั้นพี่น้องเอ้ย พากันมาเกี่ยวข้าวเนาะ มาตั้งแต่คืนนี้พู้นแหละพี่น้อง เบิ่งสภาพติ มื้อเช้านี้น้ำก็บ่ได้อาบเนาะ ลงเกี่ยวข้าว บ่ได้แล้วนี่ มื้อแลงนี่สิเมือ พี่น้อง อันนี้ทางข้ามห้วยเนาะ ข้ามไปหน้าอ้ายดอน เบิ่งติ ขัว ตาย้าน ตาย้านเลย ขี่เบิ่งคืนนี่หั้นนะ คือจั่งบ่เห็นอันนั้น บ่เห็นว่ามันเป็นตาย้าน บัดพอมาขี่กลางเว็นแล้วรู้สึกว่าเป็นตาย้านเด้ น้อง ตอนนี้เฮามาฮอดแล้วเนาะ ว้าย เสือบ่ใจ อ้า ไปแหละ อ่ะ ให้ลิงลิงตัวนี้ อ่ะ ลิงลิง อ่ะ กินกับ ขอบใจเพิ่นก่อน ขอบใจเพิ่น ขอบใจกัน เออ ขอบใจกัน เออ แหละ ถือดีๆ ฮะ เออ จับ ขอบใจเพิ่นดีแหละ ถือดี ถือดี อ่ะ จับ จับบ่วง บ่วงไว้ นี่ นี่ บ่วงไว้น่ะ อ่ะ จับ จับบ่วงไว้ดีๆ โอ้ โอ้ย ไปพี่น้อง มันบ่ น่าจะบ่พอกันเนาะ เฮาซื้อมาฮะ เพราะว่ามันหลายคนหั้นนะ เดี๋ยวเฮาสิแบ่งนำหั้นแหละ ไปติ๋วไป ถือไป เอาอันนี้นำ สิแบ่งกันจะได้วะ ใช้จอกเนาะ ฮะ มันบ่พอ ไป เกี่ยวครับ โอ้ พี่น้องเอ้ย พากันลงเลยเนาะ แต่เฮาออกไปซื้ออันนี้ เฮาก็เลยสิลงนำหลัง แต่ว่ามันใกล้สิแล้วแหละพี่น้อง มันเหลือแต่ซุมเบื้องแจๆ มันฮะ เฮาเกี่ยวไปมื้อเช้านี้สองไฮ่เนาะ เกี่ยวไปสองไฮ่ก็หลายคนพี่น้องเอ้ย เพื่อสิได้สองไฮ่ คนเป็นเท่าใด เกี่ยวเพื่อสิได้สองไฮ่หั้นนะ อันนี้ก็คนหลายคือกันพี่น้อง อ้ายดอนลาวก็จ้างนำเนาะ น้องปอ หลายคนนะมา เดี๋ยวไปถ่าเบิ่งพี่น้องว่ามีไผมาแหน่ แต่หลายคนแฮงมานี่ เป็นตาแล้วไวอยู่แนวนี้ ว่าสิซื้อมาได้หลายจอกอยู่ เงินบ่พอ มันสิบ่พอกันเด้อนี่ เอาอันนี้เนาะ ให้เขาแบบหยินใส่จอกแบ่งกันเอานำเนาะ เปลี่ยนหนักเนาะ สบายดี สบายดีพี่น้อง โอ้ย แล้วเนาะมื้อนี้ แล้วแล้ว บ่แล้ว เอาให้มันแล้วพี่น้อง มื้อนี้มื้ออื่นพ่นต่อ มื้ออื่นพ่นต่อ ยังบ่แล้วอยู่นะ ยังพ่นอีกมื้ออื่น ปอมานี่ก่อน ซื้อมานี่ เอาไปให้ทางนั้นนำ เดี๋ยวติ๊วเอาไปให้อันนั้นนำ กินน้ำอ้อย สบายดีติ สบายดี เออนะ มาวังแรงนี่ได้หมอนี่ กำลังผือ เอาไปให้ไผ มื้อนี้ น้องปอก็มา มื้อนี้เด้อ เอาไปให้น้อยบ่ เออ เอาไปให้น้อยๆ แล้วก็เอาไปให้เขานำ สบายดี เพื่อนอ้ายก็มี สบายดีพี่น้อง จักจอก ได้ เอาไปสองบ่ เอาถือไป เอาสอง เอาให้ หรือว่าให้เขาสองคนต่อจอก เพราะมันบ่ เออ เราบ่กินแล้ววะ ให้ผู้สาวแทนได้บ่ มันบ่พอ ให้ผู้สาวแทนเนาะ สละสิทธิ์ได้บ่ จะบ่กินดอก เราสิสละสิทธิ์บ่ โอ้ย เราบ่กินน้อยหน่อย เจ็ดจอกให้อันนั้น ดิง ๆ Thank you เด้อ เด้อ อันติ้วติ้วติ้ว เอาไปแทน ดึงสายไฟเดี๋ยวนี้มาอ่ะ เฮ็ดจะได้ซั่นน่ะ โอ้ สิเอา มาใกล้ๆ ติ้วๆ มึงก็ไปแต่นั่นเนาะ ถ่ายคลิปอยู่พี่ เออนะ โอ้ย ติ้ว คนเอาให้ ขอบใจเขานี่ติ สบายดี เออ สบายดีพี่น้อง มาซอยไอ้ดอน ซอยไอ้ดอนเกี่ยวข้าวมื้อนี้ มื้อสุดท้ายแล้วแหละ มื้ออื่นมาพ่นซอยแน่ก็ว่า มื้อสุดท้ายเนาะ ข้าวเฮาเกี่ยวไปมื้อเช้านี่พี่น้อง ไฮ่ตัวนี้เนาะ กับไฮ่ทางหน้าเนาะ เออ ของเอื้อย หันมันยังอยู่ หันเอามาให้ลาวอีกแน่ ของไอ้ดอนดิ มันเงินมันหมดก่อน เงินที่ข้อยซื้อเบิดแหละ ที่ไอ้ดอนนะกิน หันเด้ จอกที่ไอ้ดอนกินอยู่พุ้น เอื้อยกินกับไอ้ดอน เออ จับ อ๋อ กูกินแล้ว กูกินแล้ว ไฮ่น้ำขิงนี่หันก็ไฮ่ดิ่งๆ ผู้จอกหนึ่งอยู่เถิง ว่าสิซื้อมาหลายๆ แต่เงินหมดก่อน เจ็ดจอก จอก 15 แล้วแถมจอกหนึ่ง มันก็เป็นเจ็ด เออ ซื้อหกเป็นเจ็ด จากแนวนี้เฮาซื้อไปกระตุกก็ดีเนาะอาม มันจังอันน่ะ มันจังได้หลาย กูก็บ่จัก ก็ขี้ไล่เนาะหมู่เจ้า เนาะ บ่ บ่ แล้ว บ่ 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 บ่จักว่าราคาไปกระตุก กูซื้อแล้วเพราะว่า เอ้า หำคือบ่ซื้อไปกระตุก สิซื้อหลายปานนี้ แล้วคือบ่บอกเนาะ แต่แรก กูก็ว่าแล้วคือบ่บอกกูแต่ทำอีก แม่น กูก็ว่า บ่บ่าย คือบ่บอกว่า โอ้ บ่เอาเหอะถึง เออ ำแข็ง 10 พันเนาะ พอดีคุ้มเนาะ พอดี อันไหนมัน เอ้า สมมุติว่าเฮาซื้อเป็นกระตุกเนาะ น้ำแข็งเฮาซื้อต่างหากหั้นนะ มันสิคุ้ม เนาะ เนาะ พอได้มื้ออื่นยังว่ากันใหม่ เอามา เอามา เป็นบทเรียนได้ไหมเนาะ จอกนะ แกงรถให้แค่ เดี๋ยว บ่ เอาจอกนี่ฮะ แกงยากๆ แล้วฮะ กินบ่ล่ะ เอาให้น้ำคิงเนี่ย เดี๋ยวเอาจอก อันเด้งให้ข้อยแน่ได้บ่ แป๊บนึง เอา หรือว่าได้เอาไปให้อันนั้นแล้วเนาะ กะย่าแล้ว มันที่สิใจมัน เด้งให้ข้อยดี ขอโทษขออภัยเด้อพี่น้องเอ้ย เงินบ่พอ บ่ทั่วบ่ถึงว่าผู้เฒ่านี่บ่กินก็บ่ปานใด กับผู้สาวนี่ข้อยเสียสละหลาย เด็กดนตรี ผู้เฒ่านี่ก็ย่าหรอก เนี่ย บ่ไหวหรอก พี่น้อง ตอนนี้เฮาก็เกี่ยวแล้วเนาะ พากันเกี่ยวแล้ว เหลือตั้งแต่มัดเนาะ ไอ้ดอนก็ขน เดี๋ยวสิพาไปเบิ่งข้าวเนาะพี่น้อง ข้าวเบื้องเนาะ ผู้ไอ้ดอนกองไว้ สี่กอง สี่กองมันใหญ่มันนี่ ขนแล้วนี่ก็แล้ว มัดแล้ว แล้วก็ขนเนาะ ให้มันแล้ว มื้ออื่นลาวก็สิพ่น มื้ออื่นก็พ่นแต่เช้าพู้นแหละ เพื่อขนอีก มื้อนี้ก็ได้มือดีเฮามามัด แม่น มือดี มือบ่เป็นหยัง หั้นแหละ คันมือบาดมัดบ่ได้ อันนี้ว่ามือดีนี่ มือดีนี่มัดได้ ข้าวตัวเองแล้ว แล้วว่าข้าวตัวเอง ข้าวตัวเองบ่ทันเฮ็ดหยังอยู่ ข้าวตัวเองบ่ทันเฮ็ดเนาะ สบาย ชิว ๆ ถ้าฝนตกแฮงก่อน รถพ่นก็รถพ่นตัวเองเนาะ อยากพ่นยามใดก็พ่น อยากเกี่ยวยามใดก็เกี่ยว งานเฮาเองเนาะ ใจเย็นไปก่อนเนาะ นี่แหละพี่น้อง เหลืออีกไฮ่ อีกไฮ่หนึ่งซะ ไฮ่ทางหน้ามันก็ครึ่งหนึ่ง แล้วก็เหลือไปอีกไฮ่หนึ่ง แต่มันทันได้มัดติ ไฮ่ทุ่มนั่นก็ดี แสดงว่าก็หลายได้มัดนี่ หลายนะ เกี่ยวหรอ คนมันหลายมัน ไวกว่าเกี่ยวอยู่ดอกเนาะ มัดรวบๆ เอาคราวเดียว ไปหาขนข้าวซอยไอ้ดอนก่อน ผมว่าแล้วเสือดำสองเสือดำนั่งเฮิงเลยนะ ไปติ ไปขนข้าวปะ ไปติปะ พี่น้อง ตอนนี้ก็ขนข้าวขึ้นรถเนาะพี่น้อง ขนข้าวขึ้นรถ เลี้ยงแน่นั่นติ๋ว ขนเอาไปใส่กองหั่นแหละ เอาออกเรื่องติ้ว เปิดทางนี่ มัดโดนแล้ว แห้งแล้วแหละ เพราะว่า ตัวนี้ป้าไปมัดมื้ออื่นบ่ มัดมื้อนี้แหละ เออ มัดนะ ตัวซุมนี่ทันได้มัดเนาะพี่น้อง เหลือแต่ไฮ่นี่แหละ กับไฮ่แจมันน้อยหนึ่ง แล้วก็แล้ว ก็เหลือหลายเติบ ยังไฮ่ปลายตัวสุกมัด เออ มานี่ละ เพราะรถมันหนี กองข้าวอยู่เบื้องหน้าพี่น้อง มันมีแต่ขี้ฝุ่น มูลมาโตแฮงแฮง อยากเมืออาบน้ำ เดี๋ยวนี้เมือหาอาบน้ำ อ๋อ บ่ได้ต้องส่วนรวมนะว่าต้องกินเสียงแล้ว แต่ตอนนี้ต้องบ่ได้ แอมอาจจะเก็บแล้วตอนนี้ จักโมงสิเมือนี่ นอนพี้เหรอ บ่อาบบ่น้ำ อาบไปแล้ว ก็เอาน้ำห้วยแล้ว ส่งถือมาอยู่ บ่ แต่เสื้อบ่ถือ เสื้อมันบ่อยากลง เออ มันแน่นอนตัวกำลังลง อยู่กับผู้สาวย่างได้หากันท่าคนนี้เหยาะเขาเลย เอาตัว ถ้าใจมันอยากวิ่งแห้งบ่ได้อัน มันว่าอยากเขาได้ยินน้ำอีก เพราะว่าคันเด่นเกณฑ์โป๊ด ดีขึ้นยัง แบบอย่างไม่ร้อนนี่รู้มันรู้เนาะ ไม่ร้อนนะเป็นแบบอย่าง รถกันนะ บ่เป็นหยังเด้อเนาะ อย่า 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 เออ บ่ว่าสิมอด บ่มอด บ่มอด ขนขึ้น ขนขึ้น ขนมาติ้ว กองบักสูงๆ นี่เลยพี่น้อง บิดหัวเนาะ สูงคัก กองหนึ่ง ไฮ่หนึ่ง ไฮ่ทุกศพ กองหนึ่ง 30 ปลายศอก คือใส่ขาวๆ คือขาวๆ มันได้ ขาวๆ มันได้ ใส่มันแต่ขาวๆ ลงไปยังซะ 30 ปลาย 40 พุ้นแหละ ใส่ขาวๆ ได้อยู่แล้ว ขาวๆ มันได้เฮ้ย เบิดเขาอะ เบิดเขา ก็ให้บักใหญ่คือกัน แต่เป็นเขาพันธุ์นั่นนะ เออ เขาพันธุ์ศรีสะเกษ นะ เขาขาวนี่เขาดั้งเดิมเฮาบ่ จักเขาอีหยังต่อเขาอีหยังเนาะ เดี๋ยวนี้ปลูกไปใหม่เลย เขาตัวใดได้ผลผลิตหลายก็ปลูกใหม่เลยพี่น้อง 3,000 เขาอันนี้ใส่ 3,000 พันสามแนว บ่เอาแนวใดแนวหนึ่ง ใส่ไปสาม ใส่เขา คนก่อนพี่น้อง โอ้ แล้วเขาบอกมันปนกัน สามกอง เขากลางเลยนะ เออ เขากลางรถ ติ๋ว ความคนหลายส่ำบุญบาท จักคนเฮ้ย 2 4 6 8 10 12 13 10 กว่าคน เลี้ยง เลี้ยงเลย อะแล้วยูนแฮงเมื่อย ยูนมันแฮงหนัก นที่มันสิเลี้ยงเลยนะ นั่นแหละ มันบ่ฉลาดจังวะ เอาไว้มามัดแม่ อุ้ย ฮะ เอ้ย มามัดสิไปอยู่ โอ้ย คัน มา กูสิไปมัด มา มา สิไปมัด ไปไปยุ่นเบิ่ง เกี่ยว เพราะว่าซุมนั้นมัดไปแล้ว เหลือแต่ในไฮ่ในแจนี่ เอ้ย มาแกะเอาเฟืองนี่ โอ้ย ลืมบ่หยอกแล้วเนาะ ไปว่าสิยืมรถข่อยเมือ เออ เราเมือเด้ เฟืองนี่แล้วพี่น้อง เหลือแต่ในนี้เนาะ มึงคือเฮ็ดหน้าจังซั่นติว อดเอา อดเอานี่ สิแล้วแหละ จักหน่อยเมือ เมือหาอาบน้ำ เออ อันนั้นเราเปิดร้านบ่วะ เออ เลยบ่ได้เบิ่งไอ้จ้อย ปิดเนาะ ได้ยังเปิดแล้ว เปิดแล้ววันตัดเสาร์วันอาทิตย์ตัดเท่านั้นนะ อยากไปตัดผมมุ่นมัด ตัดร้านไผดิ กูบอกเขาว่าส่งดื่มไหมครับ มัดนี่แล้วก็แล้วพี่น้อง เหลือแต่นี่ ขนเอาก็ได้บ่นี่ เอาผ้าออกเลยก็ได้ หาก็เกี่ยวแล้ว ได้นี่มัดเลยพี่น้อง ลงมามัดที่อ่างพวกเขาเลย ไปเอามา ข่อยสิโยนให้ ยังอีกรอบสุดท้ายเนาะพี่น้อง เบิดในรถนี่ก็ยังอีกน้อยหนึ่ง ไปแบ่งกันไป เสียรถไปเดี๋ยวก็ปนหันมาเอาเนาะ หารถไปยังเขาเป็นยังไงดีกว่า เอาเทื่อเดียวหั่นแหละไป โอ้ย เนี่ยลูก เนี่ยเฮ็ดตกมาใส่นี่ เว้าอิหยังก็บ่คือ อื่นนะ ยังไงถึงเนาะ นี่นะ เอ้ย ยกแล้วมาเหยียบเดี๋ยวก็ลงไหล แต่ว่ายากลงนี่ โอ้ ไอ้ที่ตัวไหนพูดสิ เออนะ มึงย้ายสำจิตเด็ด เขาได้ก็ได้เป็นสอบแหละ ก็ย้อนสิในกอง 500 บ่อยู่แล้ว นี่แตก เหลืออีกรถหนึ่ง เนาะ เฮ็ดหลายเฮ็ดดี ไปสิหา สัญญากันว่า คนไปทางไหน คันน้อยไปก็มีแต่ พี่น้อง ตอนนี้ก็เรียบร้อยแล้วเนาะ ขนแล้วเรียบร้อยเบิดแล้ว เดี๋ยวสิให้เบิ่งข้าวไอ้ดอน หนึ่ง สอง สาม สี่กองพี่น้อง มาเบิ่งเบื้องนี่ ป๊าด ข้าวแล้วสี่กอง มีแต่กองใหญ่ๆ พี่น้องเอ้ย ได้ประมาณ 400 ปลาย ผู้บ่จักพี่น้อง 300 300 หรือว่าก็ 400 ประมาณนี้พี่ละ เพราะว่าข้าวสี่กองตีใส่กองละ 100 เนาะ มันก็กองใหญ่ คันมันบ่ถึงกองละ 100 ก็ได้ 300 ปลาย คันมันได้กองละ 100 หรือว่ากองละ 100 ปลายก็ 400 พู้นแหละ ไป เมือบ่เฮา บัดนี้ ไป เดี๋ยวเฮาก็สิพากันเดินทางกลับแล้วแหละพี่น้องเอ้ย เบิ่งหน้าก็จังสิมา มาใหม่ เกี่ยวบ่ เออ เออ เกี่ยว ตัวจะเกี่ยว ตัวกูเกี่ยวบ่ มึงมันเข้าเอาขึ้นนะบ่ เพราะว่ามันอยู่ข้างกระติก เพิ่นเข้าบางอันว่าตัวนี้นะ ของข่อยตัวนี้ แม่นบ่ติ๋ว ฮะ มึงถือมาบ่ อันตัวนี้ข่อยเกี่ยว มึงเกี่ยวอยู่ แต่มันตัวใหม่มันเอามาอัน มันสลับกัน มันกูถือมากอไว้ อันนี้กกอันนั้นบ่ เออ ยังเห็นของอันได้กอ นี่ของข่อยนี่ดิ เขาเสกก็ถามเขา เขาเอาเมือเลยแหละ ไป ไปพี่น้อง บัดนี้ก็สิได้เดินทางกลับแล้วเด้อเนาะ เดี๋ยวเฮาสิเมือ พากันมาตั้งแต่คืนนี้พู้นแหละ มานอนหลิ้นพี้ ก็สิเอาของเมือ ก็สิเมือ พากันขี่รถจักรมาพี่น้อง หลายคัน เป็นเท่าใดคันพู้น จอดเต็มอยู่นี่ นี่พี่น้องขี่รถจักรมา ไป เดี๋ยวเฮาก็สิเก็บของแล้วก็สิเดินทางกลับแล้วเด้อพี่น้องเอ้ย ตอนนี้ก็ค่ำแล้วแหละ แล้วก็สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้แหละพี่น้องเอ้ย ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนเนาะ ที่เข้ามาติดตามรับชม น้องอันจะจบคลิป ฝากกดไลค์กดแชร์กดติดตามเนาะพี่น้อง เพื่อเป็นกำลังใจ เดี๋ยวไว้พ้อกันใหม่คลิปหน้าเด้อ ขอตัวลาไปก่อน บ๊ายบาย